โสมจูนเรื่องสมบบบะใบเวียตีมุยโกนโต้งกอมสับអរណតីលើទឹកដីអង្គរដបបព្រះសូរ្យានាពេលព្រឹកព្រលឹមកំពុងតែបណ្ដិតខ្លួនឡើងទៅលើឯដ៏អាកាសដ៏ខ្ពស់ផុតចុងរុក្ខាទាំងឡាយព្រមទាំងកំពូលប្រាសាទអង្គរវត្តដែលជាទីមោទនៈនៃប្រជាជនកម្ពុជាទាំងមូលនាពេលវេលាព្រឹកនេះនៅមុខអង្គរតូចមានភ្ញៀវជាតិនិងអន្តរជាតិយ៉ាងច្រើនកុះកបានមកទស្សនាថ្ងៃរះនៅបរិវេណប្រាសាទអង្គរវត្តនៅក្នុងនោះក៏មានខ្ញុំម្នាក់ដែរដែលកំពុងតែឈរមើលថ្ងៃរះក្នុងសម្លៀកបំពាក់ខោជើងខ្លីពណ៌ខ្មៅត្រឹមក្បាលជង្គង់អាវយឺតពណ៌សដៃខ្លីដៃមានកាន់ទូរស័ព្ទសម្រាប់ថតទេសភាពដ៏ល្អឯកមួយព្រោះព្រឹកនេះជាថ្ងៃអាទិត្យដែលជាថ្ងៃឈប់សម្រាកពីការសិក្សារបស់ខ្ញុំខ្ញុំជាក្មេងម្នាក់ដែលមករស់នៅក្នុងទីរួមខេត្តលើទឹកដីអង្គរក្នុងកំឡុងឆ្នាំ2015ព្រោះតែជាឆ្នាំដែលខ្ញុំទើបតែចប់បាក់ឌុបថ្មីថ្មីហើយក៏មករៀនបន្តនៅក្នុងសាលាទីរួមខេត្តស៊ីមរៀបក្នុងជំនាញវិជ្ជាជីវៈជាគ្រូបង្រៀនកម្រិតបឋមសិក្សាលោកគួយកនមើលសម្រាប់ធម្មជាតិនៃព្រះសូរ្យានាពេលព្រឹកព្រលឹមអស់ការដែលយើងគួរសង្កត់រហូតដល់ព្រះសូរ្យារះឡើងមានពន្លឺរំលឹកកាលណាហើយខ្ញុំក៏បានទាញកង់ជិះសម្ដៅទៅបន្ទប់ជួលរបស់ខ្ញុំវិញជាមួយមួយមិត្តភក្តិម្នាក់ទៀតដែលនៅបន្ទប់ជាមួយគ្នាបន្ទាប់ពីជិះកង់ហាត់ប្រាណនាពេលព្រឹកបែកញើសជោគខ្លួនរួចមកខ្ញុំចូលទៅក្នុងបន្ទប់ទឹកដើម្បីសម្អាតខ្លួនហើយប្រញាប់មកធ្វើកិច្ចការសាលាជាច្រើនដែលមិនទាន់បានធ្វើខ្ញុំអង្គុយធ្វើកិច្ចការម្នាក់ឯងយ៉ាងស្ងៀមស្ងាត់ជាទីបំផុតព្រោះខ្ញុំជាមនុស្សដែលមិនសូវចេះនិយាយស្ដីមើលកប្រមាណឡើយតោះតែត្រូវរឹតទៅនិយាយបើមិនត្រូវទេខ្ញុំមិននិយាយតតែសោះភ្លាមនោះដែរខ្ញុំកំពុងតែធ្វើកិច្ចការសាលាសោះក៏ឃើញរូបថតមួយសម្លឹងដែលខ្ញុំបានថតជាមួយម្ដាយរបស់ខ្ញុំការកើតនៅមានជីវិតនៅឡើយចិត្តខ្ញុំពេលនោះគឺអួលណែននឹករលឹកដល់អ្នកម្ដាយជាទីស្រឡាញ់ខ្លាំងនឹកដល់អនុស្សាវរីយ៍ជាច្រើនតាំងពីកុមារភាពរហូតដល់ធំពេញវ័យជាមួយម៉ែទាំងសប្បាយទាំងទុំសោកសមខ្ញុំគិតពេលណាទឹកភ្នែកក៏ហូរស្រក់មកដោយមិនដឹងខ្លួនពេលនោះរយៈពេល7ខែហើយដែលខ្ញុំមានម្ដាយហើយនៅគេពេលនោះដែរទើបខ្ញុំនឹកដល់អនុស្សាវរីយ៍ជាច្រើនដែលខ្ញុំធ្លាប់ឆ្លងកាត់កាលពីកុមារភាពពន្លឺក្រហមច្រាលពើមាសចាំងពីចុងព្រៃព្រឹក្សានាបញ្ឈឹមទឹកសោះបញ្ជាក់ឲ្យឃើញថាព្រះអាទិត្យរៀបនឹងអស់ស្ដង់ពុតលិចផុតឯនាយជើងមេចាក់ចោលភពផែនដីដល់សោះត្រកាលខាងនេះរីឯបាសាបាសីដែលស្វែងរកចំណីទាំងឡាយក៏កំពុងតែហិចហើរបញ្ញានៅលើផ្ទៃអាកាសដើម្បីវិលចូលទ្រនំវិញនៅឯព្រៃភ្នំរយៈសម័យនៃពន្លឺព្រះអាទិត្យក្រហមឆ្អៅនៅឯនាយពិតជាស្រស់ស្អាតគួរជាទីចេតនាខ្លាំងណាស់ព្រះរាជសម័យមួយនេះបានជះចូលទៅក្នុងអារម្មណ៍បន្ទន់ទុសោករបស់ខ្ញុំដែលកំពុងតែលន់លងលងលោចអង្គុយមើលថ្ងៃលិចនៅមុខផ្ទះគិតពីដំណើរជីវិតរបស់ខ្លួនឯងពន្លឺព្រះអាទិត្យរៀបនឹងលិចពិតជាមានពន្លឺស្រស់ស្អាតខ្លាំងណាស់ប៉ុន្តែពន្លឺនៃជីវិតរបស់ខ្ញុំហាក់បីដូចជាងងឹតសូន្យសោះរកពន្លឺគ្មានខ្ញុំជាកូនកសិករដែលស្ថិតនៅក្នុងគ្រួសារក្រីក្រនេះដែលមានចំនួនស្ទើរតែរាល់ថ្ងៃគ្រួសារខ្ញុំក៏មានពន្លឺសុភមង្គលល្អល្អះដូចជាពន្លឺព្រះអាទិត្យរៀបនឹងអស់ស្នងពុតនោះតើតែសោះនៅវេលាល្ងាចមួយម៉ោងប្រមាណជា5កន្លះសំឡេងពុកនៅម៉ែកំពុងតែឆ្លោះប្រកែកគ្នានៅក្នុងផ្ទះចំណែកខ្ញុំវិញបានត្រឹមតែអង្គុយអបអូននៅក្បែរពីងតូចមួយពើក្រមៅដែលនៅគៀនជញ្ជាំងនឹងក្បែរចំដាប់ទីដែលមានពំនូកខោអាវដែលស្លៀកពាក់រួចមិនទាន់បានបោកមួយពំនូកផងដែរខ្ញុំមើលឃើញនឹងស្ដាប់ឮយ៉ាងច្បាស់ពេញពេញនេះនឹងត្រជាចំពោះហេតុការណ៍មួយនោះគឺពុកពុកបានបោកចានឆ្នាំងទៅលើដីបែកខ្ទេចគ្មានសល់ខ្ញុំស្ដាប់ឮពុកម៉ែឆ្លោះប្រកែកនឹងជេរប្រតិកម្មដល់ម្ដាយគ្នាទៅវិញទៅមកទៀតផងសំឡេងនោះបានបន្លឺពេញកូនផ្ទះដ៏សែនតូចរបស់ខ្ញុំដែលសាងសង់ឡើងអំពីកូនឈើព្រៃតូចៗតែមានប្រក់ស្បូវមកពីលើប៉ុន្តែវាមានលក្ខណៈចាស់ទ្រុឌទ្រោមណាស់ទៅហើយថ្ងៃនោះមិនមែនជាលើកដំបូងនោះទេដែលខ្ញុំបានឃើញទិដ្ឋភាពបែបនេះគឺវាកើតឡើងស្ទើរតែរាល់ថ្ងៃទៅហើយដែលគ្រួសាររបស់ខ្ញុំមានចំនួន
ขยมนอตโต้นะมันอายเพื่อไว้บานกราวปีอังคุยยงยงอบโอนโต้แต่เมียนอายุเติบไตมาคู่กันหลังเตียงครูเนื้อตุ๊ดเติบโดยเชียกงจับเคลียตึกโนลาเนวิเลียลิงโนเนวิเลียลิงโนปุกสวรรค์ราจุจงโปรตักจันจิตเตตั้งปีโปรลลตัวโปรลลสมานุเติบตลอดหลบเดียวเวงจำหายสราบพี่คลั่นหมดดอกขยมตัวใบจิกขยมนอชายพิกัดยังเด็กกระดอกหมดดอกเปลี่ยนปกโรเรื่องไม้เพลย์ดอกจอบประกันตาไม้เมียนสหายสมลุ่ยเลี้ยกวัดจันทร์ดอกบอกก่อนขยมมันดังเตะตาปกดังเรื่องนี้โมบินาดอกเตี้ยมันปรังปรังการสำเลยใส่เงาะงาเงาะงาสู่รูปใหม่ตามขยมสมานประหารเจมิตเพียโนกันแรงพัดซีดอกบอกพกมีเยจารุกเจเจมินคานลาปลุกปลุกดอกบอกขยมนี่ก็ตระเจี๊ยซอฉับชื่อสมใดดอกบอกกินนะขมิ้นกึศกึศจารณาอ่อยบานเลื่อนอ่อนเวงเชียงไงมันติดเตลแต่ซอกไม่ดอยอัดเตรมหนึ่งเปียแต่เดียวมืองีมือถอดมดองหายมดองตีระบกหมดเลิกเกิดเหมือนบานเติบไม้ตอบตอประกายจมูกบุกลังตั้งจะใส่กอทางอันขมิ้นสหายสมนด้วยจิ้มเปียแต่แองจอดนอนไล่นี่เรียบกายจมูกขณีรอบชั้นน้ำเชียงหมดนี่แองเน่าเหมือนตุกจัดขย่มได้ชีประกวนแองเตียนเต้ปุกดักได้ใหญ่ไหลเลิงสะใสท่มท่มไอ้แม่วิ่งเลิงกระหอบกูไอ้คลายตุ๊กตามตุ่มลงลงตะเกียงคลาระบกกระดูจีจองจมนมชิมวยไม้ตั้งปีองการนาโมอินจังปุกจงออลมอลไม้ตั้งใจเงือตุ๊กเลิกลอยกำหังอันลือบุกมาอันในเย่จะบ้านนะท่านหนึ่งเองเมียนสหายกบจัดตัวอันจมในโกนหนึ่งเองเป็นดังจีโกนจิมวยอับรอชมวยนานนั่นเองอินจังจ้าบ้านจิมวยเบี้ยเหมือนลอยอันเติลแต่ซอกหรือสุดใดปุ่นในเย่จมไอจมอันแบบนี้ขยมอันจัดจัดเตอร์ละขยมดังแต่กระสอบขยมสมบัติกระสอบสมบัติแต่มุกระบอกขยมก็เกิดเหมือนจังเมื่อพอเป็นนุกขยมมันโยนเตอร์แต่สักถ้าแฮดเอาไว้กับปุ่นระบอกขยมหมดชอบจับกันมาได้ระบอกขยมถ้าเมียนสหายแบบนี้ปุ่นกันแต่เมนเทนฮะพระสราสวรรค์ปรางปุบุษาน่าวน่าวโมโรรุ่งจับจับห้องครูซาเตียงกมรอกัดเพลลังลงไปสมาร์ทไหมลิงดังคอกลิงดังเต่าเต่าฮะไม่ขยมนกเบดลือสมใดเบดไม่เช่นจิมัดบุกการนาฮะกัดคำมัดเกลือตอบเตียงสมใดครั้งจรรอถาสะหายใส่เอนี่อันนกเตียงเมื่อโกดักใบจูบใบมันใบตีแต่อันเมียนเปย์ต่อหน้าตัวกบจัดเองนี่นี่ประปวนได้เองได้ออกนอกตรงรอทั้งไงเจ๊เองหาสไลปอยปอยมันแจ็คมากมัดเต่าแต่ซอกกัดในเย่จับเปลี่ยนขยมเมื่อเคยยังจะบ้านปุกเลิกได้เตี้ยกุมเพียงไม้ไม้ตรงกลางใดหรือโซ่แต่พัดด้อยไม้ชีมนุษย์ใส่ตนซอยพองหนึ่งเมียนโรคประจำกายพองได้ไหมไม้กัดดูตำหนึ่งรนไม้กัดดูตำหนึ่งรนเดียบดีใส่แดกร้านน้องเตี้ยมัดบอกกัดปลาตัดดอยชีมไอติดภายในจังบอกกัดก็โฮสซอยตัวไม้หยดไหลจุดดูภายในในชีมรู้ว่ากอบรังกรอบของการขยมได้กองกลางใจอังคุยออกเอาขยมสลดจับได้ได้ปุ๊บเพื่อตรงเวอร์ดับไรปสายหลึกไหลไวมันลงไรตัวซอยแบบนี้ไม่หมดดอกขยมเปลี่ยนกัดโยกเอาโต้เงินน่าหนังได้ดอกบอกขยมตกใบบอมรองจอกตกใดลูมเอาโปรมุนในวิญญาณคลังนะขยมล่วงเหมือนบัตรเดอร์แต่ซอกปนใต้สำนักนะได้ป้าชิมุนกรองนัดมวยปมนกโต้ตกใบผ่องได้โอนโต้บอกขยมเบียบบานสลับบัตรบัตรเชิงจ้าขยมเคยเพลียสตุ๊กตะเลิกไม่อยากยังเพลียรถจอกตัวใดปล่อยลูกบานมวยสุดตุ๊กเติบอ่อนมีสไลด์ยงเคยหายขยมทู่ตรุ่งติ๊กติ๊กปลุกข้าจะโอนเกิดไอปลุกมุนเนปุกเบาคลางได้ขยมอันนั้นโอนโต้ดอกขยมนักคล้อยจัดจัดคนใต้มันดังจิตเฟย์ยังนาปลุกขยมนกเมย์อายุเติบไรผมวนชนะผมไม่เคยตัวเบอร์ดับไรปสายดอกบอกปลุกแบบไรเติบกัดสไลด์กับหกคลางคลางดับปลุกทาไอ้ชูดหายแม่เต้เนี่ยจะโกนก็ไม่เวียนเอาตัวนะมาได้แก่ไอ้จัดกับเขาแบบนี้ไอ้ได้จัดบอกมีตัวกาไอ้จ้องสมรับสมใบแต่โกนบอกกาดอกบอกไอ้ด้วยอาศอกบ้านไอ้สมรับไอ้มองไอ้สมรับไอ้มองไอ้นี่อ่อนจังสัตว์แก่ตัวตีเวียใจสลายโกนกาเปียโกนแต่ไอ้จ้องสมรับสมใบแต่โกนคนไอ้ตัวมึงปกลืมไม่เจ็บประมาทเกิดมันบานสมาชิกายกำพังดอกบกกัดกันแต่โรเรียวคลั่งล้างคลั่งล้างปกเตียนโยกโกนออกไปบกกระเดินนกแบบได้หนุ่มวัยใหม่แต่พ่อกันดากบาแม่ขยงวิ่งสลับสโนดูตะเลอระเนียบดูใส่ก
กบาลบอกเกิดโคชิมโมฮาปลักหลังขยมเนื้ออสไซซาโซเป็นดังเจ็ดเปลือกแบบนั้นบานเติมตายตึกในโรลีโรลวัตเตอร์เลือดเตะออกมาหนึ่งดาเกิดเงี้ยหนึ่งกลวนลังไว้ไอ้ปกก้อยปีไว้ไม่รู้หาเกิดเงินใจมือไม่ละให้กับดาจอกตะกรอนโยกจานนักน้องเรียวหมู่บอกตั้งแต่ยังสอนสมัยแต่อภิญได้กำปองแต่เดินหลุดนักใบปีก็เท้าปุ๊บเกิดมือเชิงสเตอร์แต่ละจอลประกันกุญแจไก่ชูขยมออกมาบรรดาอังคุยตัวจัดหนึ่งเวสนาระบกคนไอ้บรรดาถ้าแฮร์ไว้ก็ชะชีวิตระบกขยมอับเพื่อเอาไว้มาละแฮร์ไว้ก็ขยมเมียนปุ๊บจัดตะไบแบบนี้เพราะเปลือยอำเภอหงษานักน้องกรุษาขมิ้นลุ่งไงไว้ทุกบาปบาปวนไว้ทุกบาปโกนโอเจสันเทียขยมเกิดบันบาตึกภายในก็สระมองต่อต่อมันอยู่บนมันมาได้ขยมเกิดกำลังใดมันติดรอยโมก็เดินคลุ้นปีสันหลอกเตียงบาลเมียนเชียมโฮโมร่ำร่ำไอเชียมคลักก็เกาะเจ็บเป็นหมกเกิดคอมสว่างออกขยมหนึ่งอ่อนโต้รู้ได้ยิ่งซากซากตื่นใจไม่ลืมทากำสอดโกนโอ้ยมันไอสันโตพองนะคนนั้นแต่มันได้มันไอ้ปนอสิกได้สอดโกนกว่าแม่ในเย็นพองออกขยมพองไอ้ขยมก็ออกกระโดดนี้กระออกพองท่าพองท่าพระอาโอนพองกระกรมสุกซูลจำในปุกปุกกระงอกงอกเรากราบเตี๋ยแต่มันไอ้ไวไปยังไวพุ่งใบขยมสอนเราเตรียมการนั้นพัดเตยไม่กูอับสมบัติขยมมันเดินท่าปุกกระเตอร์สมรานเลยไอ้นั่นเด็กยมอ่อนจังเกียงเปล่งการบังพลืบเตี๋ยพองพองจำนายอาโอนเด็กนึกน้องมาเรื่องได้ไหมจองปีกันไซปีสอสอมองเติมกันสอสอมองทีกบาลระบอบเวียปุบปันวันไหนไม่ยกเปล่งกลาเรียบร้องกันไหลปุบทนองทนองอาโอนชื่อเวียสระยมระบบตีลุยยุบเวียสระชื่อคลาก็เด็กลุกนึกน้องมาเรื่องได้ไหมกับปุบไตอังกุยยุตวิ่งตมอสเตอร์ไตรอนองตีจบจบนอกแต่ขยมมือไม้ไปนอกแดนเดินบานเกงเราลาแก้วแก้วในขยมสำลังเราเมื่อไม้ยังยกจัดตุกดักขยมบานเคยตึกพเนกนอทลายยงเราบอกกัดกัดโฮโมจุตัวแดนมีเลือดขนาดพอดคลักคลักต่อหาตึกพเนกบานจังชิมวยบนลุงจึงเกียงเปรียบเปรียบก็บันเชนยะสมัยเปรียบเปรียบขยมโยกไหลตึกตีบนึงจูตึกพเนกเจนเติบสู่ตุกันไม้ติดติดถาไม้ไม่ยงยงได้ไหมไม่ขยมยงดันบันตอบเพลียมเพลียมนี่ล่ะกัดรังยกไรจูดึกพเนจรแต่ใส่ซอลที่ขยมยงรูดบุกไอ้สนามยงยงหมกกันขยมแดนเมียนปุ่นลือจึงเชียงพลองพลองกระหอมเช้ารูดยองแอบบาขยมทนอมทนอมเติมปลีเย่ดอยสมเลยสอสออัตเตโกนเมียมาได้ไม่มันบานยมไอ้นานนี่ไม่เล็บเริงกลาอ้อยับเปิลรูดก็จะลองได้ยกมือพเนเติบบานชีบันดาลเอาตึกพเนจรบอกไม้ไปโฮโมแบบนี้กำสัตว์โกนเปโกนทมลายก้นเท้าทั่วชีมนุษย์ดันลอเมียนเซลทวนกนทุกปูเมียนอภัยนุกนองคลุนเมียนตุ่มนูข้อเท้าจับปูกรุษาเมียนเถื่อบาปกรุษาโดยชีอปุระบอกโกนโกนดันหายระเนินกำสัตว์ขยมอ่อนกบาตะเกยนเลือดพลอมไม้รุ่ยก้อนใหญ่บาดไม้ก้นซ้อนยามันอ่อนไม้อ่อนสังเคราะห์ไม้ขยมยงยงสูดรู้ก็ตีนกลมนาปีกอมบอกควัดควายตะเวนตะมกดังดูอ่อนยมแต่กำปองแต่เกยในเลยเพลอระบกเกิดรู้ก็สู่บันไดทางกำสัตว์โกนไม้สู่โกนเรื่องมือถึงจ่อบอดไงนำมวยปกไฮนำไม้เล่นเลี้ยงขึ้นตาโกนเกิดยังไงให้โกนมรวนเอาจมูกปกปกหรือก็โกนรวนเอาจมูกมาขยมกรอกกรุกรีเลยเพลอระบกมาสำลังมือจอมกับภายในจะบอกเกิดขยมเดินทางไม่ในยีบีนี่มองในยีดำใบอ่อนทุ่งตรงบนนอกรัวจีจันชนามหายดำไม้เติมเติมตรงบนระบบปกไอปกปกกระเท้าคางผลิตเอาเต่าปรมยินหนึ่งเพื่อการอบรมจีจันเลิศจันสามหายได้คนตายกัดเหมือนไก่ครูนเต่าแต่ซอกยมจับได้ไม้เจียบเติบต่อโกนจังออกไม้ปกเลี้ยงเลี้ยงเต่าแต่ซอกยมจังคลายครูนจีโกนกุมเปลี่ยนยมจังรอนเอาจมูกปกหนึ่งไม้จีรีรอไม่อ่อยแอบกบักยมทนองทนองติ๊กติ๊กติเลยซอกไม่ก็มันจังยงเหนียดแต่โกนกราปนตายโกนมือจ่อตรงเบอร์ระบอกปุกโกนแต่เพื่อมาเลือกครูซายังรอนไงนี่ตาวีอย่างไรปุกโกนสว่างคู่รอทั้งไงยกซาเพื่อจะไตรมุกตาเต่าทั้งไงมุกครูซาระบอกยังหนุ่มปังเลอะไว้บาสซอตรงมือนี่วีจิตพอยสุ้ยดูระลมต่อหายนุกยมตอบเตียงเต็มเป็นจัด
ม่คมเล่นขึ้นยืนจมูกปุกไอ้หน่อยแม่นะไม่ขยมก็ตอบทางไม่มันดังเตะโกนไม่ก็มันดังดาบานบานกำสอดโกนโกนชับกินจนกินเลือดเพิ่มมาได้อ้อยสระนอกสระสูจ่อในเย็นบานตรมในขยมก็สงามไอ้พันเอกก็สุดตัวอ่อนลงก็ต้องเรียนกับบาลต่อการเพลิมมาให้ก็ลุ่มหลวกขนองดังในตัว